140 บาท มื้อนี้เอาลาบนำบ่ มื้อนี้เอาลาบนำเนาะ ครับผม อันรสชาติใดเนาะมื้อนั้น จำไม่ได้อีกแล้ว เอาจำไม่ได้อีกแล้ว จำได้แต่หน้าเนาะ กลาง กลางขม เอ้ย เปรี้ยวกลางหรือขมเนาะ เปรี้ยวกลาง ไม่ขม ไม่ต้องขม รสจัดน้ำข้นเปรี้ยวกลาง ใส่เพี้ยไหมอะ ไม่อะ เอาไปส่งครับ เอาเหมือนเดิม ครับผม รสจัดน้ำข้น เอาน้ำปลาสอง มะนาวสอง รสจัดน้ำข้น เปรี้ยวกลาง เผ็ดได้เนาะ เผ็ดได้ ชิมให้ได้ไหมวันนี้ เดี๋ยวให้ชิมออก โอ้โห ขออนุญาตทั้ง รสจัดน้ำ มากันได้เด้อครับ วันจันทร์ วันพฤหัส วันเสาร์นะครับ ครับ รสจัดน้ำข้น ตลาดนัดท่าดินแดงครับ ครับผม เตรียมช้อน ร้านสรพันธ์ขั้นเทพนะครับ มากันได้ รสจัดน้ำข้น เปรี้ยวกลางไม่ขม อ้ายบางขอช้อนอันนี้นะครับผม ขอบคุณหลายๆครับ ผู้สาวเพิ่นซิมออกโชว์ฝีมือให้หน่อยเด้อ วันนี้ขอให้เป็นนางเอกให้นะจ้า ขอบคุณหลายๆเด้อ เด้อ อันนี้เพิ่นสามารถที่จะออกได้ครับ คุณโสดว่าซั่น โสดตอนซิมว่าซั่นเด้อ ว่าซั่น แซ่บ ๆ เป็นจังไดเนาะ ยกโป้ เป็นไงครับ เป็นไงครับ ยกโป้ให้นะครับ ยกโป้ให้นะครับผม ขอบคุณหลายๆเด้อครับเด้อ สาวสวยนะครับ ขอบพระคุณเป็นอย่างสูง ลาบเอาบ่ ลาบเอานำบ่ เอาลาบนำ ต่อไปแล้วก็เป็น ขาประจำ ขาประจำ ลูกค้าประจำครับผม ลูกค้าประจำครับ ลูกค้าประจำสวยทุกวันเลยนะ สวยวันสวยคืน สวยวันสวยคืนเลยลูกค้าประจำ สวยทั้งเดือนทั้งปี สวยตลอดกาลตลอดไปเด้อลูกค้า สวยไม่มีวันหยุด ใช่ครับผม สวยจริงๆครับ ไม่ได้พูดเล่น นี่ แล้วก็มีลาบด้วยเนาะ ขมนิดหน่อย ขมนิดหน่อย เปรี้ยวเอาไหม เปรี้ยวหน่อยก็ได้ค่ะ เปรี้ยวกลางก็ได้ รสจัดเปรี้ยวกลางขมนิดหน่อยเนาะ โอ้ ซิม เพิ่นนี่ซิมเด้อ หมู่นี้เพิ่นนี่ซิมโซ่เนาะ เอาดิบเนาะ แถมให้เลยพิเศษ เออ โอ้ พิเศษ พิเศษ ขออนุญาตเด้อครับเด้อ 80 เท่ากับ 100 เลย ร้านนี้ใครมาซื้อก็เหมือนกันหมดแหละครับ ให้เหมือนกันหมดนะฮะ ไม่เกี่ยวนะว่า ครับ จะเป็นสาวสวยหรือว่าจะเป็นหนุ่มหล่อนะ ครับผมก็ได้หมดทุกคนนะครับ ได้หมดทุกคน บ่แม่นว่าแถมให้แต่ผู้สาวนะครับ ครับ ครับผมแถมหมดทุกคนนะครับ ครับผม พี่ป้าน้าอาเอื้อยมา ครับ ผู้ใดมาผู้สาวมาจีกมากอะ โอ้ย บ่แม่น จะให้เบิดครับผม ให้พอกันครับ จริงแล้วรถแรกแจกแถมคนบ้านเฮาเนาะ จริงๆว่าก็ว่าจะขึ้นราคาอยู่เนาะ ครับ แต่ว่าบัดที่นี่คนต่างจังหวัดก็หลาย แล้วก็คนฝั่งทางเพื่อนบ้านเฮาเนาะ ครับ บ้านพี่เมืองน้องเฮาเพิ่นก็หลายนำ แล้วก็อีกทั้งหลายๆประเทศเพิ่นก็เลยบอกว่าค่าแรงหมู่ข่อยบ่ขึ้น เจ้าอย่าขึ้นเด้อว่าซั่น ครับผม ก็เลยสัญญากันว่าบ่ขึ้น ต่างคนต่างช่วยเหลือกัน เรามาอุดหนุนซึ่งกันและกันว่าซั่น พ่อค้าก็เลยบ่ขึ้นนะครับเนาะ ก็เท่าปานนี้ เห็นได้นะจ๊ะ ก็เลยยังไม่ขึ้นราคา ยังทุกอย่าง ทุกอย่างราคาเหมือนเดิม ครับ เอาที่อร่อยเลย ไม่ชิม โอเค ใช่ไหม จ้า ไม่ขอชิมเนาะ เออ ไม่ชิม เปรี้ยวกลางขมนิดนึง ใส่เลียดได้เนาะ แต่ไม่ให้เยอะนะ วางได้นะพี่นะ เดี๋ยวผมมาทำให้ครับ แป๊บนึงครับ อันนี้เปรี้ยวกลางขม ขมนิดเดียว แต่ขอเป็นเปรี้ยวกลางเนาะ มีหอมบ่ ขอหอมแน่ หอม โอ้ หอมใส่ลาบเลย อย่าคิดลาบเลยลูกค้าเลย พ่อค้าไม่ได้เจ้าชู้นะครับ ครึ่งหนึ่งใส่กะละมัง ครึ่งหนึ่งเททิ้ง อ๋อ ครึ่งหนึ่งเททิ้งเนาะ สำหรับครึ่งหนึ่งใส่กะละมัง ครึ่งหนึ่งเททิ้ง อันนี้เนาะ ครับผม อันนี้เป็นรสจัดน้ำข้น เฮ้ย เปรี้ยว บ่ทันได้ใส่อยู่ โอ้ย ลืมว่าจะเปรี้ยวกลาง ว่าซั่นลืมใส่เปรี้ยวให้ รสจัดเปรี้ยวกลาง เออ เปรี้ยวกลางขมนิดนึง บ่เปรี้ยวหลายบ่เนาะบัด กี่บาทครับอันนี้ อันนี้ 80 บาทว่าซั่น 80 บาท ได้บักหลายครับ รสจัดเปรี้ยวกลาง ขมนิดเดียวว่าซั่น อันนี้ลูกค้าว่าบ่ชิมว่าซั่น เตียนให้พ่อค้าขอชิมให้ได้บ่ งั้นพ่อค้าชิมให้เด้อ ครับผม ลองชิมดู ลองชิมดูนะครับ บัดนี้ อันนี้ของผู้สาวเพิ่นเนาะ ขออนุญาตเด้อ ใส่มือเนาะ แต่ว่ากะตักออกมา ครับ เป็นไงครับ เปรี้ยวกลางขมหน่อยนึง มันเป็นยังไง เปรี้ยวกลางขมหน่อยนึง สุดยอดครับ สุดยอด สุดยอด อร่อย พ่อค้าการันตีให้กินโปมๆ เด้อผู้สาว เพราะว่าจะอ่อนน้ำปลานิดนึงเนาะ อ่อนน้ำปลาให้นิดนึง ไปเติมเอาได้ครับ ไปเติมเอาได้เนาะ กิน บ่กินโปมๆ ก็สิพอดี ครับ ครับผม